హాయ్ హలో గుడ్ మార్నింగ్ వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం జలుబు దగ్గు కఫము తగ్గేలా ఇంట్లోనే ఉండే వస్తువులతో మనం హోమ్ రెమెడీ ఎలా చేయాలో చూద్దామండి. ఇది పొద్దున రాత్రి తీసుకున్నామంటే చాలా వరకు కఫం కరిగిపోతుందండి. పిల్లలకైతే చాలా బాగా వర్క్ అవుతుంది. ఇందులో మనం కావాలంటే తేనె యాడ్ చేసుకొని కూడా తీసుకోవచ్చు, లేదా డైరెక్ట్ తీసుకున్నా కూడా చాలా మంచి రిజల్ట్ వస్తుంది. ఇంకా లేట్ చేయకుండా ఇది ఎలా చేయాలో దీనికి కావాల్సిన పదార్థాలు ఏమో చూసేద్దాము. ఫస్ట్ ముందుగా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి. ఇప్పుడు ఒక గిన్నెలో ఒక గ్లాస్ వాటర్ తీసుకోవాలండి. మనం ఎంత గ్లాస్ వాటర్ తీసుకుంటే అందులో ఆఫ్ అయ్యేంత వరకు మరిగించుకోవాలి. అవి అంటే మనకి లిక్విడ్ అంత రావాలి. ఫస్ట్ మిరియాలు ఒక 8 తీసుకున్నా, కొద్దిగా అల్లము, ఒక 3 లవంగాలు తీసుకున్నానండి, ఒక తమలపాకు, ఒక 7-8 మనకి తులసి ఆకులు తీసుకోవాలండి. ఇంకా మీకు ఇంట్లో వామాకులు ఉంటే వామాకులు కూడా తీసుకోవచ్చు. ఇప్పుడు ఇవన్నీ కూడా మనం ఇలా చిన్నగా కట్ చేసుకోవాలి. తమలపాకు అలాగే తులసి ఆకుల్ని ఇలా మరిగే నీళ్ళలో వేసుకోవాలండి. అంతలోపు మనం లవంగాలు మిరియాలని బాగా దంచుకోవాలి. మొత్తం పౌడర్ అయ్యే అవసరం లేదండి, జస్ట్ కొద్దిగా క్రష్ చేసి కొద్దిగా దంచుకుంటే చాలు. ఇలా కొద్దిగా క్రష్ అయ్యేంత వరకు దంచుకోవాలి. ఇప్పుడు వీటిని అదే మరిగే నీళ్ళలో వేసేసేయాలండి. మనం ఒక గ్లాస్ వాటర్ తీసుకుంటే మనకి ప్రాసెస్ అంతా అయ్యేంతలోపు హాఫ్ గ్లాస్ అవుతుందండి. ఇప్పుడు అల్లంని కూడా అలాగే చిన్న పీసెస్గా దంచుకోవాలి. దంచుకుంటే వాటర్లో తొందరగా మిక్స్ అయిపోతుందండి. అల్లంలో ఉండే గుణాలన్నీ మనకి వాటర్లో కలిసిపోవాలి. అందుకే కొద్దిగా క్రష్ చేసి తీసుకున్నామంటే ఈ లిక్విడ్ అనేది చాలా బాగా పనిచేస్తుందండి, ఈ టానిక్. ఇప్పుడు ఈ సీజన్లో ఎక్కువగా జలుబు దగ్గు వస్తుంటాయి కదండి, అలాగే ఇది తాగడం వల్ల జ్వరం కూడా తగ్గుతుందండి. పిల్లలైతే హాఫ్ గ్లాస్ తీసుకోవాలండి, పెద్దలైతే ఫుల్ గ్లాస్ కూడా తీసుకోవచ్చు. ఇది ఇలాగే డైరెక్ట్గా కూడా తాగేసేయచ్చండి, లేదా మీకు ఇలా తాగడం అవ్వలేదు అంటే ఇందులోకి తేనె కూడా మిక్స్ చేసుకొని తాగొచ్చు. చూడండి, వాటర్ అంతా కలర్ చేంజ్ అయిపోయాయి. ఇలా బాగా మరగపెట్టుకోవాలండి. అలాగే మనకి తమలపాకు మంచి ఫ్లేవర్ తెలుస్తుందండి మరిగేటప్పుడు, మంచి అరోమా కూడా ఉంటుంది. ఇప్పుడు ఆఫ్ చేసేసుకుందాము. ఇది మీరు తాగగలిగేంత వెచ్చగా అంటే గోరువెచ్చగా ఉన్నప్పుడు ఫిల్టర్ చేసుకోవాలి. మీరు వేడిగా తాగేటట్టయితే కూడా తీసుకోవచ్చండి టీ లాగా, లేదా గోరువెచ్చగా అయిన తర్వాత కూడా ఫిల్టర్ చేసుకోవచ్చు. మనం టీ తాగుతాం కదా, ఆ గ్లాస్తో ఒక గ్లాస్ వరకు కూడా తాగొచ్చండి పెద్దలైతే. పిల్లలైతే హాఫ్ గ్లాస్ వరకు తీసుకోవాలి. ఇలా మనం వీలైతే పొద్దున మధ్యాహ్నం రాత్రి కూడా తీసుకోవచ్చండి, లేదా వీలు కానప్పుడు స్కూల్కి పోయేది ఆఫీసెస్కి పోయేది ఉంటుంది కదా, అప్పుడైతే పొద్దున రాత్రి మాత్రం వీటిని తీసుకున్నామంటే ఏమీ టాబ్లెట్స్ యూజ్ చేయకుండానే మనకి జలుబు తగ్గిపోతుంది. అలాగే కఫం ఎంత ఉన్నా కూడా కరిగిపోతుంది తొందరగా. చూడండి, ఇలా గోరువెచ్చగా అయినప్పుడు కలర్ అంతా వాటర్ చేంజ్ అయింది చూడండి. ఇప్పుడు ఇందులో ఒక 2 స్పూన్స్ కానీ 1 స్పూన్ కానీ మనకి ఇష్టమైనంత తేనెని కలుపుకోవాలి. తేనె మాత్రమే యూజ్ చేయండి, మళ్ళీ బెల్లం చక్కెర ఇలాంటివి యూజ్ చేయకండి, లేదా డైరెక్ట్గా కూడా తాగేసేయచ్చండి. ఇలాగే నేను 1 స్పూన్ తేనె కలిపాను. ఇది పిల్లలకైతే సరిపోతుందండి. 10 ఇయర్స్ లోపు వాళ్ళకి హాఫ్ గ్లాసు ఆ లిక్విడ్లో 1 స్పూన్ తేనె వేసి ఇవ్వచ్చు. తేనె ఇంకొక స్పూన్ కూడా యాడ్ చేసుకోవచ్చు.
తేనె ఎక్కువ యూస్ చేసినా పర్వాలేదండి, అది కూడా కఫంని తగ్గిస్తుంది. ఇలా హాఫ్ గ్లాస్ చేసేసి చూడండి బాబుకి ఇస్తున్నాను. చాలా మంచిదండి, ఇది వెంటనే రిలీఫ్ అవుతుంది. ముక్కు మూసుకుపోయినా కూడా ఓపెన్ అవుతుందండి. ఇంతేనండి ఈరోజు వీడియో. మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి.